తెలుసు, ఈ నేలని ప్రేమించే వాళ్ళు మందుపాతర్లగా పేలే పొద్దుతిరుగుడు పువ్వులు. వాళ్ళు ధర్నాలు చేస్తారు, కవుకు దెబ్బలు తింటారు, వాళ్ళు ఈ దేశాన్ని హత్తుకుంటారు. ఇండియా దగాపడుతున్న మనుషులంటే వాళ్ళు పడి పడి చస్తారు. ఎన్కౌంటర్లంటే భయం లేదు, మరణాన్ని లెక్క చేయరు. చరిత్ర కన్నుల్లోంచి దుఃఖపు చెమ్మనై చిప్పిల్లుతున్నాను. మూగబోయిన అలల తీగలపై పురిటి బిడ్డల తొలి ఏడుపునై పెళ్ళుబుకుతున్నాను. తలవంచడం చేత కావట్లేదు. రేగడి తొవ్వల నుంచి తప్పుకోలేను. నేను భీమానదిని. మై డియర్ ఇండియా, ఎర్రర్రని ఆశల నిప్పు కణాలపై లేలేత మొక్కజొన్న పొత్తులు కాల్చి తలా ఒకటి పంచేలోపు ఏమవుతుందో తెలీదు. కాగితపూల రెక్కలపై వాన చినుకుల్ని ఆడుకోనివ్వరేమో కూడా. ఈలోగా పిల్లలకి నిజం చెప్పాలి. నువ్వు తింటున్న ఎంగిలి చూపించాలి. గనుల వద్ద ఆవిరి కమ్మిన నీ ముఖం బుగ్గలపై నల్లటి లోహపు రజును. మై డియర్ ఇండియా, నువ్వు 1000 కన్నుల నెమలివనుకుంటావు. వెన్నెల్లో ఆడుకునే పాలరాతి బొమ్మవనుకుంటావు. మై డియర్ ఇండియా, అజంతా గుహలోకి రమ్మంటావు. ఖజరహోన్ అంటావు. నరికిన ఉలివేళ్లు నీ భుజాలు పట్టుకుని రోధిస్తున్నప్పుడు ఉలకని పలకని అసంపూర్తి శిల్పరాజానివి. ఇండియా, నీవు శ్రీకృష్ణదేవరాయని వజ్రపు రాశివి కాదు, రోజు కూలి కూడళ్లలో నిలబడ్డ కాలే కడుపువి. మై డియర్ ఇండియా, ఒంటరి తల్లి ఇంకా కనులు తెరవని పిల్లల ఉదయాన సహచరులెవ్వరూ ఇంట్లో లేని ఇంకొక అర్ధరాత్రి ఎన్ని మెతుకులు నేలపాలయ్యాయి. పితికిన పాలగిన్నె ఎలా తిరగబడిపోయింది. ఎంతమంది వచ్చారు, ఎన్నెన్ని మాటలన్నారు. పైకి చెప్పుకోలేని ఏ మూలల్ని వెతికారు. భూమధ్య రేఖపై కిరాయికున్న నా రేకుల ఇల్లెంత తల్లడిల్లిపోయింది. యువర్ ఆనర్, మీ అధికారిక గృహ సముదాయంలో నా కొడుకు తోట పని చేస్తున్నాడు. నా ఇంటిది మీ కక్కూసు గొడ్లు శుభ్రం చేస్తోంది. మీ బట్టలొత్తే ఇస్త్రీ పెట్టెలో వేడి నా ఉచ్ఛ్వాస. వంటగదిలో స్టవ్లోని గ్యాస్ అంతా నా నిశ్వాస. అశోక చక్రాలు గల మీ కారు నడుపుతున్న డ్రైవరు, మీ వాయిదాల సంచీలు మోసే గుమస్తా, మీ ఇంట్లో అంటు తోముతున్నది, ఊడ్చి తడిగుడ్డ పెడుతున్నది అందరూ నా రక్తం పంచుకుని పుట్టిన సోదర సోదరీమణులే. మీ హోదాలో కరిగిన నా కండలున్నాయి. మీ మంచినీళ్ల గ్లాసులో నేను సుడులు తిరుగుతుంటాను. మీ ఆఫీస్ రూమ్ గోడ మీద నా దేవుడి ముఖచిత్రం ఉంది. కానీ నీ దేశంలో నేనిప్పుడు ముద్దాయిని. కథల పుస్తకాల్లో దోబూసులాడే చందమామని పట్టుకెళ్లిపోయారు. అప్పు చేసి కొనుక్కున్న సెకండ్ హ్యాండ్ కంప్యూటర్ని తిరిగి ఇవ్వలేదు. 1500 చేసే మొబైల్ ఫోన్లో దాచిన ద్రోహం ఏముందో ఇప్పటికీ చెప్పనే లేదు. మిలాడ్, ఇంకొక ఫోన్ కొనుక్కునే డబ్బైతే నా దగ్గర లేనే లేదు. రోజుల తరబడిగా పులిబోను మధ్యకొచ్చి నిలబడుతున్న కుందేళ్లను ఒక్కసారైనా ఆకలి తీరిందా? కంటి నిండా నిద్రపోతున్నావా అని అడిగావా? మనుషులను ఒకరినొకరు పలకరించుకోవడం కన్నా తడిపి ముద్ద చేసే వాన ఎక్కడ కురుస్తుంది? ఇండియా, నువ్వు మెత్తటి ఉమ్మెత్త పువ్వువి, పట్టుపురుగు కడుపులోంచి కనలిన పేగువి, సిల్కు దారానివి, చీరిన జనపనారవి, హృదయపు ఈశాన్యాన మరిగే తేనీటి ఆకువి, పెళ్లగించిన రాక్షస బొగ్గువి, ఆఖరి ఉండిపోగుల కోసం చర్మ ఒలుస్తున్న కిమ్మని జడలబర్రవే ఇండియా, నువ్వు జడలబర్రివి. ఇండియా, పంచలోహ విగ్రహాన్ని అనుకుంటావు, నువ్వు కోహిరుని వజ్రాన్ని అనుకుంటావు. నేను అసలు విషయం చెప్పదలుచుకున్నాను. రోజుకొకడిని జైల్లో పెడుతున్నావు. చెరువులోకి దిగిన వాడిని నేరగాడంటున్నావు. ఏ దినపత్రిక చదవట్లేదు, ఏ టీవీ షో రుచించట్లేదు. నువ్వు నా కోసం విచ్చుకున్న తామర పువ్వు కాదు ఇండియా, నువ్వు తల తెగిన బాబ్రీ మసీదువే ఇండియా, నువ్వు గోద్రా పట్టాలపై కాలిబూడిదైన రైలు పెట్టేవే ఇండియా. నువ్వు గాంధీవి కాదు, నాదూరాం గాడ్సేవి మాత్రమే కాదు, తమిళ పులుల్ని ప్రేమించిన నళినీవి కూడా. ఇండియా, నీవు నాకు అలెన్ జిన్స్బర్గ్, గార్షియా, లోర్కా, గరిమళ్ళ మొదలు దాశరథి, మధురు, సుల్తాన్పురి దాకా ఏ దేశపు జైలు గదుల పరిమాణంలోంచైనా ప్రజాకవులు దేశద్రోహులైనారు. కాదన్నారా, మావోయిస్టులైనారు, నరహంతకులైనారు. ఇండియా, సాయిబాబాని విడిచిపెట్టు, నా ప్రియాతి ప్రియమైన కవి వరవర్రావును కూడా. ఇండియా, సాయిబాబాని విడిచిపెట్టు, నా ప్రియాతి ప్రియమైన కవి వరవర్రావును కూడా. స్టాన్ స్వామి సమాధి వద్ద పుష్పగుంచెం ఉంచు. కుందేళ్లతో పాటు 2 నిమిషాలు మౌనంగా నిల్చో. సహచర ఖైదీలకి, వాళ్ళ ఇంట్లో సాకే కుక్క పిల్లలకి బేషరతుగా క్షమాపణ చెప్పు. ఇండియా, లోపల నుంచి ఏదన్నా జల ఉబికి వస్తే రానివ్వు. ఇండియా, లోపల నుంచి ఏదన్నా జల ఉబికి వస్తే రానివ్వు. కాగితాలన్నీ పిల్లలకిచ్చేయి, వాళ్ళని పడవలు చేసి ఆడుకోనివ్వు. నీ గుండె లవిసిపోయే లేపు నా ధర్మాగ్రహంతో దాహం తీర్చుకోవే ఇండియా, కాస్త తెరిపినప్పుడు. ఇన్నేళ్ల నుంచి నోరు మెదపలేదనుకోవద్దు. నేల దుఃఖాన్ని చెప్పేందుకు నదులకు భాషే లేదు. నిజమైన స్వాతంత్ర దినం కోసం ప్రాణాల్ని స్తన్యం ఉంచాను. పాలపిట్టవై వచ్చి పండిన సంతోషాన్ని ఇండియా స్వేచ్ఛగా చవిచూసి వెళ్ళు. థ్యాంక్ యూ వెరీ మచ్.